గంగను తెచ్చుకున్నాడు. ఆ శంకరుడు తెచ్చిలోగిల నింపుకున్నాడు. నల్లరాతి కండలవాడు ఎల్ల జాతికి అండయ్యాడు. గొంతులేదో వింతను దాచాడు. ఆ శంకరుడు ఎంతకీ ఎంతు చిక్కని సిన్నోడు. సిద్ధరాల సూపులవాడు మొత్తం భూమికి కాపల వీడు. లోపమేది లేనట్టున్నా లోపలేదో దాచేస్తాడు. పండేటందుకు ఇల్లుండంగా పండేటందుకు పరుపుండంగా ఎండి కొండల గట్ల నడుమాన ఆ శంకరుడు బండ పరుపున బండుకున్నాడు. గుట్టలెక్కినగా నారాడు చెట్టులెక్కినగా నారాడు. గుట్టుగా మన చుట్టూ ఉంటూనే ఆ శంకరుడు తప్పు ఒప్పులు లెక్కేస్తుంటాడు. లోకమంతా ఏలేటోడు లోతులెన్నో తెలిసినవాడు. ఏతమేసిన రైతన్నైతాడో దొంగల పద్దులన్నీ ముద్దర వేస్తాడో. అన్ని తానే ఇచ్చేటోడు అన్నమేలేనట్టుంటాడు. బిచ్చగాడ ఇంటికి వస్తాడో మనుషుల లక్షణాలను గమనిస్తుంటాడో. రంగు రంగు మేడాలున్న రాజభోగా గట్టల తిరిగేటోడు. అన్ని ముంచి నీ ముంచి పాపపు ఆ కట్టలు ఎంచి ఉండిలోన వేస్తే ఊకోడు. ఆ శంకరుడు పక్క నుండి తొక్కేస్తుంటాడు. అర్ధసంద మామానేమో నెత్తిలోన ఎత్తుకొని సీకటింట్లో కూసోనుంటాడో. ఆ సీత కన్ను మనపై వేస్తాడో. కైలాస కొండలపైన సకుటుంబ సమేతంగా ధ్యానంలో లీనం అవుతాడో. మన మంచి చెడ్డలు తూకం వేస్తాడో. నాలో నా దాగున్నాడు నీలో నా వాడున్నాడు. నీడై వెనకొస్తున్నాడు నిరతం గమనిస్తున్నాడు. తల్లిదండ్రయ్యా కాసేపు కట్టుకున్న దాని రూపు రకరకముల ఏషానొస్తాడు. కళ్ళతో చూసి నీ నిజ రంగును నిర్ధారిస్తాడు. అండకావరమెక్కి నీకు కాటు వెయ్యగ చూడా మాకు చూడనీకే ఆడా పిల్లైనా ఆడు మారు రూపున మాటేస్తుంటాడో. పైకి ప్రేమలు ఒలకాబోసి లోపలంతా విషమే గట్టి దొంగ నటనలు పట్టేస్తుంటాడో. కంఠం చుట్టే కాలనాగును జుట్టుకున్నోడో. నడుమంత్రపు సిరే వచ్చినో అంతటి వాడే లేడని మూలాలను మరిసావా త్రిశూలాన్నే దింపేస్తాడు. శంకరుడే ఉగ్ర భయంకరుడే అన్నీ ఆడించేది ఆడే. ఎంత వేధిస్తాడో అంతకన్నా సంబరమిస్తాడే. శిలకు శివలింగాలకు ఏ పూజలు చెయ్యకున్నా నరరూపున తానే ఉన్నప్పుడు మానవత్వం చూపు కడుపులో పెట్టుకొని చూస్తాడు.